頭先嗰個講嘅英文嚟，係啊，唔係都係。佢話 chill， 即係大家唔好咁認真 chill 打住。係咪好傳媒嚟㗎？手口語。停講。有個口字一個 D 字，唱快啲啦佢話。手口月餅。佢係江口洋介喎，我唔知道邊個，同一屋檐下個大佬啊！好啦，咁啊，等我哋唱埋陳上你先啦。茫茫白髮飄於你面上，我一定唱錯晒。歌詞啊！呢個環節幾好玩，好難嚟。送俾你。送咩俾我？歌詞啫。呢部咩嚟㗎？你幫我換新機啊！來啊！眼細啊，眼細啊，唔係有花環 ，OK， 強調。茫茫白髮飄於你面上，行行白髮生於你額上，對你的景仰，仍舊的安愛着，沉默的相隨看夜，從未害怕等。似石像，唯獨害怕你識穿衣裳。如共你並肩比擁抱高尚，更怕是微愛先悲劇心腸。長年在駐守，縱未夠勇氣開口，暗中傾慕你，也是我有的自由。連眉目也生鏽，如忘掉了昔友，才能橫越幾個春和秋。還是覓藉口，借着最前來相守，然後可推卸當做霎時的荒謬。凝望白雪之後，懸念隨沒污垢，情懷還是鎖於心內更清。我影張相，多謝。你接翻一張。